खाना फेंका बोला आराम ब्याह लेकिन एक सेकंड আমার কাছে মকো বদিন খাও লড় পানি পে আমি কি করছি কানা এই নাকি কানা নাকি দে মুই চশমাটা লাগালে মকে মানে ধুন্দলা ধুন্দলা দেখ পারে লাগাইলে থি মানে আমটা বহুত ফোকাস মারতে মানে মকো বহুত খাক মানে চুপচাপ মোর লড় পানি এখন গিরি দেখবে না পাকল দেখাতে বে সব চলে पेड़ी में इतना पानी खा खा में जाते उतना देरी के रही उतना देरी के खाई लगे कोने खा बोलते का भी लगा